ఆ, ఏపీకి స్పెషల్ స్టేటస్ ఇస్తే తెలంగాణ ఎడారెడారు, ఏపీకి ప్రత్యేక హోదా ఇస్తే తెలంగాణ ఎడారైద్దని బీజేపీ శాసనసభ పక్ష నేత తెలంగాణకు సంబంధించి ఈయన చెబుతుండు మహేశ్వర్ రెడ్డి. అందుకే 15,000 కోట్లు నిధులు ఇచ్చారు, ఇందుకు తెలంగాణ ప్రజలు మోడీకి క్షీరాభిషేకం చేయాలట అసెంబ్లీలో బీజేఎల్పీ నేత ఏలేటి మహేశ్వర్ రెడ్డి చెప్తుండు. తెలంగాణ ప్రజలు నరేంద్ర మోడీకి క్షీరాభిషేకం చేయాలట. దేనికి? కేంద్ర ప్రభుత్వ బడ్జెట్లో తెలంగాణ అనే పదం పెట్టినందుకు, తెలంగాణకు ₹1 నిధులు కేటాయించినందుకు మనం క్షీరాభిషేకం తెలంగాణ ప్రజలు చేయాలి. ఎందుకు అంటే ఆయన చెప్పేది ఏపీకి ప్రత్యేక హోదా ఇయ్యనందుకట. ఎవడు చెప్పిండు నీకు ఏపీకి ప్రత్యేక హోదా ఇద్దని? ఎవడని తెలంగాణ ప్రజలు అడుగుతుండ్రా? ఏపీకి ప్రత్యేక హోదా ఇచ్చుకో, ఇంకొక హోదా ఇచ్చుకో, ఎవడని ఇచ్చుకో, తెలంగాణకు రావాల్సిన నిధులు తెలంగాణకు కావాలని తెలంగాణ ప్రజలు అడుగుతున్నారు. మీరు ఒక సెంటిమెంట్ని రెచ్చగొట్టే ప్రయత్నం చేస్తాను. మళ్ళీ ఏపీకి తెలంగాణ ఇచ్చే సత్తా మీకుంటే, తెచ్చుకునే సత్తా ఏపీ ప్రభుత్వానికి ఉంటే ఇవ్వండి. తెచ్చే సత్తా ప్రభుత్వానికి లేదు, రాష్ట్ర ప్రభుత్వానికి. ఇచ్చే సత్తా నరేంద్ర మోడీకి లేదు. దాన్ని మరి ప్రజల మీద గురించి, తెలంగాణ ప్రజల మీదకి నెట్టే ప్రయత్నం చేసి ఏపీకి స్పెషల్ స్టేటస్ ఇవ్వలేదు కాబట్టి మీరు పాలాభిషేకాలు చేయాలి, క్షీరాభిషేకాలు చేయాలని చెప్పే ప్రయత్నం చేయటం ఇంతకంటే దివాలా కోరుతనం లేదు. ఎవడు చెప్పిండి? ఏ తెలంగాణ ప్రజలు అడిగారు ఏపీకి స్పెషల్ స్టేటస్ ఇవ్వద్దు అని? ఇస్తే తెలంగాణ ఎడారి ఎందుకైంది? దానికి దీనికి సంబంధం ఉంది అంటే ఏపీకి ప్రత్యేక హోదా ఇచ్చేది తెలంగాణని ఎడారి చేయడానికి, తెలంగాణకి నీళ్ళు రాకుండా చేయడానికి కాదు కదా. తెలంగాణ పైన ఉందా, ఏపీ పైన ఉందా? తెలంగాణ పైన ఉంది. తెలంగాణ రాష్ట్రం వదిలితేనే కిందకి నీళ్ళు వెళ్తాయి. ఏపీకి ప్రత్యేక హోదా అయినా అడ్డంగా కట్టి కిందికి నీళ్ళు పోకుండా చేస్తారు, తెలంగాణకి ఎడారైద్ది అన్నట్లు ఏం చెప్తుండు. ఇవన్నీ కుంటి సాకులు. అంటే ఇప్పుడు ఏదో తెలంగాణ ఆపితే ఆగింది, ప్రత్యేక హోదా ఏపీకి అన్నట్టు కలరింగ్ ఇచ్చే ప్రయత్నం చేస్తున్నారు. తెలంగాణ ఆపితే ఆగలే, వాళ్ళు దలుచుకోకపోతే ఆగింది. బీజేపీ ప్రభుత్వం స్పెషల్ స్టేటస్ ఏపీకి ఇవ్వడానికి ఇష్టం లేదు, వాళ్ళ స్టాండ్ అది కాదు. వాళ్ళు క్లియర్గా చెప్పారు. దాన్ని మళ్ళీ తెలంగాణ ప్రజల మీద రుద్ది ఒక విద్వేషం రెచ్చగొట్టి తెలంగాణ ఆపితేనే ఆగింది